먼저 이 영상은 자막도 없고 컷 편집도 없는 무편집, 정말 생 무편집 영상입니다. 인트로도 제가 그냥 방금 속삭였습니다. 언젠가는 제가 유튜브를 해봐야지 하면서 계속 미루기만 하다가 더 이상 미루면 안 되겠다는 생각이 들어서 그냥 지금 제 상태를 있는 그대로 남기고 싶어서 대본만 간단하게 쓰고 아이폰으로 녹화를 하고 있습니다. 요즘은 또 쇼츠나 릴스 같은 숏폼에 뇌가 절여진 도파민의 시대이다 보니까 이 4분가량 되는 영상을 몇 분이 어디까지 보실지는 모르겠지만 한 분이라도 좀 끝까지 봐주시는 분이 계셨으면 좋겠다는 마음으로 찍고 있습니다. 오늘은 2025년의 마지막 날이고 지금은 오후 7시 29분을 지나고 있네요. 벌써 제가 지금 영상을 8번째 찍고 있는데 목이 좀 아픕니다. 저는 1997년생이라서 오늘의 끝으로 29살이 끝나고 내일이면 바로 30살이 됩니다. 여러분은 30살을 앞두고 어떤 고민을 하셨나요? 저는 솔직히 30이 되도록 뭔가 이뤘다고 말할 수 있는 게 없어요. 주변 친구들을 보면 이름 있는 대학을 나와서 다들 알만한 회사에서 커리어를 차근차근 쌓아가고 있는데 저는 지방대를 졸업해서 지금은 중소기업에서 마케터로 일하고 있습니다. 그러다 보니 아무래도 대기업, 공기업 같은 안정적인 직장이 아니라서 미래에 대한 불안 때문에 좀 요즘 자주 흔들리고 있습니다. 특히 또 요즘처럼 AI 시대에 아직 전문성이나 제 삶에 뚜렷한 방향성이 없어서 언젠가 쉽게 대체되지는 않을까라는 현실적인 걱정도 들고 가끔은 제가 이제 도움이 되지 않는 사람이 되면 소중한 관계들마저 멀어질까봐 겁이 나기도 해요. 근데 제가 29년을 살면서 하나 배운 게 걱정만 하고 아무 행동도 하지 않는 게 정말 정말 멍청한 행위더라고요. 그래서 이제 뭘 할 수 있을까 고민을 하다가 제 직업이 마케터인 만큼 이런 생각을 하게 됐습니다. 내 스스로도 브랜딩 하지 못하면서 어떻게 광고주분들의 상품과 서비스를 마케팅할 수 있을까 이런 생각을 하다가 퍼스널 브랜딩에 조금 관심을 갖기 시작했고요. 지방대 문과생인 제가 인생과 티키타카 하면서 조금은 성장해 나가는 모습, 그래도 좀 열심히 살기 위해 뭐라도 하려고 하는 사람이라는 퍼스널 브랜딩을 해보기 위해서 이렇게 영상을 찍고 있습니다. 근데 이제 유튜브를 시작하려고 책도 읽고 여러 영상도 찾아봤는데 결국 사람들은 자기에게 뭐라도 이익이 있을 때 영상을 본다고 하더라고요. 저는 지방대를 졸업했고 중소기업에 다니는 정말 평범한 혹은 평균 이하의 사람이라서 당장 뭔가 이익을 여러분들에게 드릴 수 있는 입장이 아니에요. 다만 대한민국에서 정말 평범한 저 같은 사람도 이렇게라도 열심히 살아가려고 애쓰는구나. 그 정도의 공감이나 작은 동기부여는 드릴 수 있었으면 좋겠습니다. 이 채널에서는 성장을 위해 뭐든 해보려고 해요. 일단 지금 제가 가진 게 몸뚱이 하나라서 30일 동안 매일 팔굽혀펴기를 하고 헬스도 병행하면서 몸이 어떻게 변하는지에 대한 콘텐츠를 올려보려고 합니다. 제가 멸치라서 밥도 꾸준히 잘 챙겨 먹고 운동도 열심히 한다면 그래도 지금보다 조금은 변한 모습을 보여드리지 않을까 싶어요. 개인적으로 제 2025년은 정말 힘들고 다사다난한 한 해였어요. 많이 아꼈던 친구들을 제 잘못으로 잃기도 했고요. 정말 사랑했던 친구에게 큰 상처를 주고 이별을 경험하기도 했습니다. 여러분의 2025년은 어떠셨나요? 부디 행복한 한 해를 보내셨길 바라면서 2026년에는 조금 덜 아프고 무탈한 한 해가 되셨으면 좋겠어요. 진심입니다. 감사합니다. 새해 복 많이 받으시고요. 이 영상이 처음이자 마지막 영상이 아니길 바라면서 다음에는 그래도 자막과 컷 편집은 들고 오도록 공부해 보겠습니다. 감사합니다.